సంవత్సరం నుంచి తేన్పులు వాంతులతో బాధపడుతున్నాను. డాక్టర్ని కలిస్తే మందులు ఇస్తున్నారు, కానీ ఎలాంటి ఫలితం లేదు. ఎండోస్కోపీ చేయించాము, సమస్య ఏమీ లేదు అని అంటున్నారు. మరి నాకున్న సమస్య ఏమై ఉంటుంది? ఇప్పుడు నేను ఎలాంటి చికిత్స తీసుకోవాలి, సలహా ఇవ్వండి అని అడుగుతున్నారు. తేన్పులు అండ్ వాంతులు వస్తాయని చెప్పారు. సో కరెక్ట్గా ఎండోస్కోపీ చేయించుకున్నారు, ఏం లేదని కూడా చెప్పారు మీరు. సో ఈ తేన్పులు అన్ని రావడానికి కారణాలు చాలా ఉంటాయి. లోపల పొట్టలో ఇన్ఫెక్షన్, లేకపోతే యాసిడే కాదు, అదర్ కారణాలు కూడా ఉంటాయి. లైక్ సైలెంట్ రిఫ్లెక్స్ రావటము ఆర్ ఫంక్షనల్ డిస్పెప్సియా అంటాము. ఈ ఏంటంటే మనకు తెలియకుండా కూడా లోపల గ్యాస్ ఎక్కువ ఉత్పత్తి అవటము, దానివల్ల కూడా తేన్పులు ఎక్కువ రావడం కూడా జరుగుతుంది. అలాగే అప్పుడప్పుడు మనము గాలి తీసుకునేటప్పుడు బ్రీదింగ్ ఎక్కువ ఫాస్ట్గా చేసినప్పుడు మన గాలి లంగ్స్లో వెళ్ళటమే కాకుండా కొంత గాలి ఫుడ్ పైప్ నుంచి, అంటే అన్నవాహిక నుంచి స్టమక్లోకి వెళ్ళినా కూడా ఇలాంటి ఇబ్బందులు రావచ్చు అనమాట. సో ఎండోస్కోపీ నార్మల్గా ఉంటే విచ్ ఇస్ అ గుడ్ థింగే. కానీ మీకు ఇంకా సిమ్టమ్స్ అలాగే ఉంటే కనుక అదర్ కారణాలు ఏమన్నా నిర్ధారించి దానికి సరిపోను మందులు తీసుకోవచ్చు.